พี่น้อง มื้อนี้พี่น้องได้หยังมากินน้อ นี่ข้อยนี่ น้อแห่ได้มะเขือเด้อ จะตำแจ่วมะเขือใส่ผักหอม มาบายนำกันเด้อ กับต้มไข่เด้เนาะ ต้มไข่ อันนี้ก็ไข่ไก่ลาดเฮาเนาะ เฮาเลี้ยงเอง กินเอง มะเขือนี่ก็ปลูกเองกินเอง มะเผ็ดนี่ก็ปลูกเองกินเอง ข้อยจะตำแจ่ว มาบายนำข้อยเด้อ อาหารมื้อนี้กินง่ายอยู่ง่าย กินแล้วแซ่บ จะไปเก็บผักมาลวกกับเด้เนาะ พี่น้องได้หยังมากินเนาะ คันถ้าผู้ใดยังบ่ทันมีหยังกินเทื่อก็มาบายตำมะเขือนำกันเด้อ ก็แซ่บแซ่บ ข้าวมาอ่อนๆ บายก็แซ่บไปอีกอย่างเนาะพี่น้อง จะไปเก็บผักมาลวกกับเด้ คลิปนี้ก็มีแต่เท่านี้เด้อ มาส่งกำลังใจให้ทุกคนที่สนับสนุน สร้างมิตรภาพที่ดีไปนำกันเนาะพี่น้อง ขอบใจหลายๆ ที่รับชม คลิปหน้าเจอกันใหม่เด้อ บ๊ายบาย